హలో! అందరికీ గుడ్ మార్నింగ్ అండి. ఈరోజు వీడియోలో రా మ్యాంగో తోటి టిఫిన్ చట్నీ ఎలా తయారు చేసుకోవాలి? మరలా ఒక వంటింటి చిట్కా శొంఠి, కరక్కాయతోటి దగ్గు తగ్గించుకోవడం ఎలా? ఇది నిన్న చేసిన ముక్కల పచ్చడి ఇలా బాటిల్స్‌లో స్టోర్ చేసుకున్నానండి. తర్వాత ఫ్రిడ్జ్‌లో పెడతాను. కొంచెం విడిగా తీసి పోపు పెట్టాను. టెక్స్చర్ చూపిస్తున్నాను మీకు ఎలా ఉందనేది. ఇప్పుడు చేస్తున్న టిఫిన్ చట్నీ ఇడ్లీ, దోస, గారె, వడ, పునుగులు దేంట్లోకైనా బావుంటుందండి. అల్లం పచ్చడి ప్లేస్‌లో లేదా చింతపండు పచ్చడి ప్లేస్‌లో మనం దీన్ని రీప్లేస్ చేసుకోవచ్చు. చింతపండు ఎక్కువ వాడొద్దు, ఆరోగ్యానికి అంత మంచిది కాదంటున్నారు కాబట్టి, ఇది చేసుకొని మనం హ్యాపీగా వాడుకోవచ్చనమాట. ఈ ముక్కలు డీప్ ఫ్రిడ్జ్‌లోంచి తీశానండి. అది స్టోర్ చేసుకున్నాను నేను. అలా డీప్ ఫ్రిడ్జ్‌లో స్టోర్ చేసుకుంటే, కట్ చేసి స్టోర్ చేసుకుంటే 6 మంత్స్ వరకు పాడవకుండా ఉంటాయండి. మనకు కావాల్సినప్పుడల్లా తీసి ఒక హాఫ్ అన్ అవర్ ముందు తీసి పెట్టుకొని వాడుకోవచ్చు. అందుకే అలా అవి డ్రైగా కనిపిస్తూ ఉన్నాయి. ఇప్పుడు ఈ ముక్కలకి కొద్దిగా నీరు యాడ్ చేసుకోవాలి. చూడండి, మరీ ఎక్కువగా అవసరం లేదు. ఎందుకనంటే మరీ లూజ్‌గా ఉంటే చట్నీ బావుండదు. కావాలంటే తర్వాత యాడ్ చేసుకోవచ్చు. ముక్కలు మెత్తపెట్టడానికి సరిపోను యాడ్ చేసుకొని, అది స్టవ్ మీద పెట్టి కొంచెం సేపు ఉడికించాలన్నమాట. చూడండి, ఉడికిన తర్వాత చల్లార్చి గ్రైండ్ చేసుకోవాలి. సరే, ఆ ప్రాసెస్ అయ్యేలోపు మీకు ఒక ఆయుర్వేద చిట్కా చెప్తాను. ప్రజెంట్ ఈ లాక్డౌన్లో మనకి హాస్పిటల్స్ ఏం లేవు. మనకు చిన్న చిన్న హెల్త్ ప్రాబ్లమ్స్ ఏమన్నా వచ్చినా కూడా మనం ఇంట్లోనే చిట్కాలతోటి ట్రై చేస్తే బెటర్. దగ్గు తగ్గటానికి వంటింటి చిట్కా శొంఠి, కరక్కాయ పైబెరడు ఈ రెండింటిని మెత్తగా దంచి కొంచెం ఎండు ద్రాక్ష కానీ ఎండు కిస్మిస్ కానీ వేసి కలిపి నూరాలన్నమాట. ఇవి మెత్తటి ఉండలా అయిన తర్వాత కుంకుడు గింజంత మాత్రలు చేసుకొని ఒక్కొక్క మాత్ర బుగ్గన పెట్టుకొని రసం మింగుతూ ఉంటే దగ్గు తగ్గుతుంది, గొంతులో హాయిగా ఉంటుంది, కఫం కూడా కరుగుతుంది, కళ్ళె కూడా తగ్గుముఖం పడుతుంది, గొంతులో నస కూడా తగ్గుతుంది, జలుబు కూడా తగ్గుతుంది దీంతోటి. ఈ టైంలో మరీ ఇబ్బందిగా ఉంటే తప్పకుండా హాస్పిటల్‌కి వెళ్ళండి దీంతో సరిపెట్టుకోకుండా. ఇంకా ఇలాంటి చిట్కాలు రోజు ఒకటి మీకు షేర్ చేస్తూ ఉంటాను. చూడండి, మన మ్యాంగో జామ్ రెడీ అయిపోయింది. జాములాగా ఉంది. జెల్లీలాగే వస్తుందన్నమాట. చూడండి, అలా మెత్తగా పూర్తిగా మ్యాష్ అయిపోయింది. ఉడికితేనే మ్యాష్ అయిపోయింది. అయినా ఇంకా స్మూత్‌గా ఉండడానికి, స్మూత్ పేస్ట్ లాగా రావడానికి మిక్సీలో వేయండి. కొన్ని చిన్న చిన్న ముక్కలున్నాయి. అందుకని నేను మిక్సీలో వేశాను. మిక్సీలో వేస్తేనే బావుంటుంది. మొత్తం బాగా కలుస్తుంది. దీన్ని ఇంకా ఒక గిన్నెలోకి తీసుకొని దీనికి ఉప్పు, కారం, తర్వాత బెల్లం పొడి చేసుకుంటే ఈజీగా కరుగుతుంది. నేను పొడి చేసి అక్కడ పెట్టుకుంటాను. ఆ 3 దీనికి కలపాలన్నమాట. తగినంత మనం ఎంత తింటామో ఎవరి టేస్ట్‌ని బట్టి వాళ్ళు కలుపుకోవాలి. ఇక దీంట్లో పోపు పెట్టుకుంటే మన టిఫిన్ చట్నీ, రా మ్యాంగో టిఫిన్ చట్నీ, టేస్టీ టిఫిన్ చట్నీ రెడీ అయిపోయినట్లే. చూడండి, ఒక చిన్న పాన్లో తిరగమాత గింజలు వేసేసి శుభ్రంగా బాగా వేగిన తర్వాత కొంచెం కరివేపాకు కూడా వేసుకోవాలి. వేసుకొని దాంట్లోనే పసుపు కూడా వేసుకుంటే బాగుంటుందండి. పసుపు బాగా కలుస్తుంది. అందుకని ఆ తిరగమాతలోనే పసుపు కూడా వేసేసి కావాలంటే పోపులో ఇంగువ కూడా వేసుకోవచ్చు. రొటీన్ టిఫిన్ చట్నీస్తో మనకి బోర్గా ఉన్నప్పుడు ఇలా డిఫరెంట్గా ట్రై చేయొచ్చు. చాలా బాగుంది, చాలా టేస్టీగా ఉంది. చింతపండు చట్నీ ప్లేస్లో ఇది ఖచ్చితంగా రీప్లేస్ అవుతుంది. ఇది మన చట్నీ ఫైనల్ లుక్. మరలా మరొక కొత్త రెసిపీ తోటి నెక్స్ట్ వీడియోలో కలుసుకుందాము. థ్యాంక్స్ ఫర్ వాచింగ్.